1 লাখ? 1 লাখ কি মুখর হতা? আঁই বাফ অইয়ুম, কিন্তু আঁর মাইয়ার অরর মইধ্যে আঁই এইল্লা তোঁয়ার বাফর নান এদিন আনিক ইফতার সামগ্রী, তারফরে ইদ্দে নিলামির টালর হঅর ন আইন্যুম। ই কিল্লা আইন্যে দে? কিন্তু আরো ঘর চলাইন্যা ফুয়াইন হদুন আছে দে, ইনে হাইতে ন অইবো। আব্বা। আসসালামু আলাইকুম। কি ব্যাপার, তোরা যাওর গই নাকি? যাইতাম গই তো। এহন আঁরে ফোন গইজ্জে দে। হদে, ওয়া বউ, তোঁয়ার ভাইয়রে তো নুয়া বিয়া গরাইয়ো হদে। তোঁয়ার ভাইয়র অরত্তুন কি ইফতারি টিফতারি ন আনিবো নে? একেবারে এত্তুন কিছু লইয়েরে আইস্যো। ইয়ানল্লা বলিয়েরে না থাকি গেলাম বই দে। আইচ্ছা, আঁই হইতে চাইদ্দে আব্বা, বদ্দালা এড়াইয়া বদ্দারে যে বিয়া গরাইলান, ইতত কি রোজা গেইয়ই তো, ইফতারি হঁত্তে দি ফেরাইবো দে? ইয়ান এক্কান হতা। ফরুয়া আঁই মসজিদত্তুন নামাজ ফরি বাইরে মেরামিয়ার সঙ্গে দেহা, মেরামিয়া এক্কানা অসুস্থ, নামাজ ফইত্তো তারফরও আইস্যে। আঁরে হদ্দে, কিরে সোনা মিয়া, আঁই আঁর ফুয়ার অরত্তুন ইফতারি ফাটাইয়্যে দে, তোঁয়ার ঘরর মইধ্যে আগে ফইলা ফাটাই দি। ইয়া তুঁই তোঁয়ার ফুয়ার অরত্তুন ইফতারি লইয়ারে তলে তলে হাই ফেলাইয়্যো, আঁরারে তো এক্কানা ন দিলা। শরম তো দিবো, শরম ন দিবা না, আরো সামনে ফাইবা, আর শরম ফাইবা দে ইয়ানল্লা প্রস্তুতি ল। যে গিয়া ফইর মার্কা বস্তিত্তু বিয়া গইজ্জে, এত্তু হত্তুন আর ইফতারি দি ফেরার দে। আব্বা, আঁর মনে লয় উন বিয়াক্কল, বিয়াক্কলর গুষ্টি আক্কল নাই, উনত্তু যহন আহল নাই ন দি ফেরার এতদিনও, তুঁই ভাবিরে ডাকি অইলেও হইয়েরে আক্কল দ, ইবা ফোন গরিবো অনে বরত। লেডাইয়া, ও লেডাইয়া। জি আব্বা। তুই এক্কানা বউরে লইয়া দেইক্কা আইতো। তুঁই তো হনো হতা হইতে ন চঅ, তোঁয়াত্তু আবার দয়া মায়া বেশি। এসব হামে দয়া মায়া দেহাইতে নাই আব্বা, চাবিয়েরে হইবা। আসসালামু আলাইকুম। লেডাইয়া। ওয়ালাইকুম সালাম। বিয়া গইজ্জস দে তোর মন মতো গরি, তুই চাই চিতিয়ারে বিয়া গইজ্জস। আঁর তেমন হনো মত ন আছিল। কারণ আঁই চাইলাম দে আঁরার খানদানান রক্ষা গরনর। কিন্তু না, তুই তোর মারে রাজি গরাই ফেলাইয়্যস, তোর মা অসুস্থ, এহন তোর মার হতা এহন ধরে তোরে বিয়া গরাইলাম। এহন তোর অরর গুষ্টি, ইতারা তো চিটাইংগিয়া মানুষ, কেন নয় নি? ও। তো আঁরা চিটাইংগর মধ্যে একটা রেওয়াজ আছে যে, বিয়ার সময়ের মধ্যে যা দিয়ে দিয়ে, কিন্তু এই রোজা রমজানের মধ্যে ইফতারি টিফতারি দিয়ন ফরে যে ইন তো ইতারা জানে বোধ হয়, তোর অরর গুষ্টি জানে ভালা। তো ন জানিবো না, ইতারা চিটাইংগা মানুষ ন না? তো যদি জানে, এই যে মনে কর, আঁর মাইয়ার অরত্তুন ফাটাইয়্যি। বিভিন্ন আত্মীয় স্বজন মেরামিয়ার ফুয়ারে বিয়া গরাইয়্যে দে ইতারাত্তুন ইফতারি দিয়ে দে ইতারা আঁরার এডে ফাটাইয়্যে। ইতারা আঁরে হালিয়া খোঁড়া মারের। এই যে ইন্দি তোর বইনর অরর বাড়িত্তুন খোঁড়া মারের। তে এগিন ইতারাত্তে ফাটান দরকার নয় নে? জানিলে আইজো ন দি ফেরার দে গি। জানে দে। ও আবু, তোঁয়ার মা বাবরে এক্কানা ন হঅ না। ইফতারি টিফতারি, ইন তো আঁরার ইন এক্কান চট্টগ্রামর কালচার, ইন আঁরার সংস্কৃতি, ইনরে ধারণ গরন ন ফরিবো না? তোঁয়ার ফুয়ার মুখদ্দি হতা নেলের নে, তোঁয়ার ফুয়ারে কিছু হইতো হঅ না বউরে। আব্বা, হালিয়া আঁর বাফে কল দিল, ইতারা হইল দে আজিয়া লইয়েরে আইয়ের, আঁত্তু লাগের দে কেন এতক্ষণে ফোঁছর গাই ফাল্লা। ও, তাহলে তো আর হনো হতা নাই। তাহলে তো ঠিক আছে। আসলে আঁই হনো ইন চাইদ্দে ন। আঁর তো ইফতারি টিফতারি লাভ দিত। আঁরা মাইনষরে জহাত দে, অমুক দে, সমুক দে, আঁরাত্তে কিল্লা লাভ? তারপরও বংশ যেহেতু বাড়ি মাইনষরে দেহাইবার লাওয়া। আচ্ছা, ঠিক আছে। তাহলে তোরা বইয়ারে হতা হ, আঁই নামাজটা ফরি আই। ইফতার এডে ন গরিবান আব্বা? আইয়ার ইফতার কিন্তু। আচ্ছা। আরে এক্কানও হুজুন ধরি বেগিনে। ইয়া, তোরে কি হইর মনো? আঁর গাড়ির গ্যাসর ট্যাঙ্কি বা খুলি ফেললি, ফিসর গো বুঝো না? এহন উগ্গো দিয়েরে গাড়ি চলে যায়। অবশ্য জাগা বড় আছে। ভাবির এডেত্তুন, মানে বদ্দার অরত্তুন আরি ইফতারি বেশ ন অইবো না? সময় তো আরো বউত আছে। এডেত্তুন তোরা লই লইবা, বাজার সাজার আর হরর দরকার কি? তোঁয়াত্তুন আবার ইন আরো হুয়া ফরেদ্দে। ইনল্লাই তো বই থাক্কি, আঁডো, আঁডো, আঁডো। আসসালামু আলাইকুম। আইয়ের বলি হর। ওয়ালাইকুম আসসালাম। ফাহিম। জি। বুঝো তো, এনে আব্বা আইয়ের দে হয় না, সত্য না? আইয়ের, আইয়ের, আঁই আব্বারে কল দি চাই। তইলে আঁই নামাজ ফরি আইগি। আচ্ছা, যন তইলে। আইবর সত লবণ আইন্নন। হ্যালো, আব্বা, আসসালামু আলাইকুম। অনরা হাছা হাছা আইগিয়ন দে? আচ্ছা, ঠিক আছে, আইয়ন তইলে, আঁই অনরার অপেক্ষায় আছি। আচ্ছা। আরে মা, আর হদ্দুর দূর আঁডি আঁডি লই যাইবা, আঁই ন বুঝির। হতা বেশি ন কইস ওরা, আস্তে আস্তে আঁট। যন ন ফরিবো না, মাইয়ার বাড়ি বিয়ে দিয়ে দিল না। মাইয়ার বাড়িত যন ফরিবো। আবা, ফুরা গেরামত্তুন আঁডি আঁডি এনে লই আইস্তে লাইগ্গো, এক্কান গাড়ি লইলে কেন দিয়া? আবা, এত ভারি জিনিস এগিন কি আলগাম জানা? তুঁই আঁরে গাধা ভাইয়ো না ঘুড়া ভাইয়ো? ফইত্তিন হষ্ট গরর না, আজিয়া না একদিন হষ্ট গরর। এই ফইত্তিন তোরে আঁই লই যাইনি, আর বেশি কথা হস তুই। আবা, আঁই হইলাম দে, আচ্ছা, যাই যহন, আবা, এদিক্কিন ফল মূল, হদিক্কিন জিনিস লইয়ো, এত্তুন কিছু জিনিস এনে ঘরত রাহি দিলে ন অইতো না? অ ফুত, তুই কি হতা হস? ঘরর মইধ্যে আঁরা তো গরিব মানুষ, আঁরা সনা বুট ফেঁয়াজ হাই আঁরাত্তে থঅন ফরিবো। কিন্তু বিষয় অইলদে ইবা রমজানর দিন, তোর বইনর বাড়িত যদি এই ইফতারি গিন যদি আঁরা লই ন যাই, তইলে তো আঁরারে বিভিন্ন হতাবার্তা হইবো। হালি আঁর বইনর চিন্তা গরো দে, আঁরার ঘরত মইধ্যে সনা বুট উদ্দো ফেঁয়াজ ছাড়া আর কি ফাই, হ্যাঁ? ফুরা রোজা যার দে, আঁরা উগ্গো আপেল, উগ্গো হলা, হলাও তো হাই ন ফারি, দুয়া হলা তত্তুন মনত ন হয় ঘরত রাহি দিবার লাই। ইতারার মইধ্যে এত বড় মাছ, কলা, আপেল, হলা, আনারস, একটা জিনিস দিতে লাইগ্গো, দুইয়ান জিনিস তোর মনে ন হয় আঁর মার লাই অইলে রাহিবার লাই? অ ফুত, তুই তো ন জানস, তোর মেরামি চাচাত্তুন রিক্সা ইয়ান বাঁধাত দি আঁই 20,000 গো টিঁয়া লই। তারফরে তোর মা হত্তুন হাত্তুন কিস্তি লইয়েনে 10,000 গো টিঁয়া দি। এই 30,000 টিঁয়া দি ফুত, এই আজিয়ে তোর বইনর বাড়িত ইফতার লই যার। তুই কিল্লাই বেজার অর দে, তুই কিল্লাই বেজার ন অইস ফুত। আঁরাত্তে তো মান সম্মান রক্ষা গরন ফরিবো। আঁরা সনা বুট ফেঁয়াজও হাই, ফানি হাই, হনো মতে রোজা রাহন ফরিবো। কিন্তু এই তোর বইনর বাড়িত যদি এই ইফতারি গিন যদি আঁরা ন দি, আঁরার মান ইজ্জত থাইবো না ফুত। আবা, ওই তরমুজ ইবাত্তুন আধদান হাডি এনে রাহি দিয়ো না। তুই আর এইসব ফালতু হতা ন হইস, চল, আঁরা এডে যাইগিন দি, তোরে আঁই হালিয়ে তরমুজ কিনি হাবাই। তুঁই এগিন জানো দে আবা, হনো সময় আঁরে কিছু ন হাবো, বাবা এক্কান ন হাবাইবা। চল, চল, যাই, চল, চল। হালি সুরা বেইজ্জে, সুরা বাজি এগিন ছাড়া আর কি দেইক্কো? অ ফুত, ইতারা বড়লোক মানুষর লয় আঁরা হাম গইজ্জি। ইতারার হাঁছে যদি আঁরা এগিন লই ন যাই, হজ্জ বিজ্জ গরি অইলে তো ফুত ইফতারি এগিন লন ফরিবো, নইলে তো মান সম্মানর ব্যাপার। তুই এগিন লইয়েনে আর এত হাঁদাহাঁদি গরি লাভ কি? চল। ও, তুই ডঁর মাইনষর লয় বিয়া এলা গইজ্জো কা, হ্যাঁ, গইজ্জো কা? এব্বেরে শখ অই গিয়ে তত্তুন ডঁর মাইনষর লয় বিয়া এলা গরন, বুঝো, বুঝো। বাবা, হইল্লা যে উজন এগিন, আঁরে কিল্লাই এগিন ঠেলা গাড়ি লইলে ন অইতো? এক্কানা হষ্ট গরো ফুত। জব্বর ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি হত্তুন দে, হড়ে যাইতে কিন্তু তুমি? আঁই এক্কানা আঁর বইনর বাড়িত আছিলাম যে। তোরা তাইন মাল সামান লই যাইতা লাইগ্গন দে হড়ে? মাইয়া বিয়া দিয়ে দে, মাইয়ার বাড়ির মধ্যে ইফতারি লই যাইতে ভাই। ও, মাইয়ার বাড়িত ইফতারি লই যাইতা লাইগ্গন। আমা, শুধু ইফতারি ন তো, বট্টি সামান লইয়ে, ফুরা ঠেলা গাড়ির মাল আঁর মাথাত তুলি দিয়ে আমা। আব্বা, ওই সনা হত্ত হত্ত লইট মাছ, তারপর আনার, আঙ্গুর, আমা, এরও প্রায় 20-30 হাজার টিঁয়ার সামান আছে, আমা। আরে তুই বেশি কথা হস, এত কথা কা হস? ইয়ান তো বেগ্গিন ঠিক আছে, লইয়ে দে ইয়ানও দেখির, কিন্তু আঁই যে টিঁয়া ফাইয়ুম, ইয়ান অনর খিয়াল আছে না? আছে জব্বর ভাই, আছে। অনত্তুন 30,000 টিঁয়া লই দিলাম হজ্জ, আঁত্তে খিয়াল আছে, কিন্তু ইয়ানও তো এক্কান মান সম্মানর প্রশ্ন। মাইয়ারে রমজানর মধ্যে ইফতারি দন ন ফরে না, ইফতারি লই যাইতে দেরি। অনে তো বুঝর মানুষ, অনরে আঁই যে হনো সময় মধ্যে অনর টিঁয়া অনরে দি দিম। না, বেগ্গিন ঠিক আছে, বেগ্গিনে বুঝির। আঁই অনর রিক্সা ন লই, ইয়ানও বুঝির। ন লই নে কি ভুল গইজ্জি কি না ইয়ান বুঝির দে। ও ভাই, অনে রিক্সাগান যদি আঁর লই ফেলাইতেন, তে আঁই আর রোজগার গইজ্জুম কি? এই ফোয়ালরে হাবাইয়ুম কি? আজিয়া মাইয়ার বাজার মধ্যে যে ইফতারি দের, তুমি তো আঁই ইনকাম গরি এনে আজিয়া মাইয়ার বাজার ইফতারি লই যাই। তো তুঁই তো ভাই ধৈর্যশীল মানুষ, এক্কানা আঁরার মিক্কা সঅন ফরিবো তো। আমা। আঁর মিক্কা এক্কানা সঅন ফরিবো। আমা, আব্বার শেষ সম্বল রিক্সা ইয়ান বন্ধক দিয়েনে 20,000 টিঁয়া লইয়ে, আমা টুয়াই ফেঁড়াইয়েনে আর 10,000 টিঁয়া দি 30,000 টিঁয়া জোগাড় গইজ্জি দে। আমা, এইল্লা ন গইজ্জো। আব্বা, রিক্সা ইয়ান ছুড়াইনে আবার তোঁয়ারে ইনকাম গরি দি দিবো তো। অ বাজি, তোরা দুঃখ বুঝির বিধায় চাপ ন দি দে। তো আঁর মিক্কা এক্কানা খিয়াল রাখিস নে। এ রোজার দিন, রোজার দিন আঁর তো চলন ফরিবো তো বাপ। আচ্ছা আমা, তোঁয়ারা বড় মানুষ, ডঁর মানুষ, মাইনষরে জহাত ফিতরা ন দো না, এত্তুন কিছু তোরা দিয়ো মনে গরি না, হমাই দো না। ও বাজি, ইয়ানও ঠিক আছে, কিন্তু আঁরা ডঁর মানুষ অইলে কি অইবো? আঁরার তো ইনকাম বুঝি হরচ আছে। হ্যাঁ। অ জব্বর ভাই, অ জব্বর ভাই। হ্যাঁ। ফোয়া হইয়ে দে ইয়ান ঠিক, অনে হইয়ন দে ইয়ান ঠিক। আঁরারে এক্কানা সময় দন নি, জহাত ফিতরা রাখি দন। আঁই এই রিক্সা চালাই চালাই বুড়ো বয়সর মধ্যে অনর পয়সা অনরে দি দিম। ঠিক আছে, বদ্দা, অনরা যন। আর ঈদর ফর আঁর লয় দেহা গইজ্জন। হ্যাঁ, আঁই অনর লয় দেহা গইজ্জুম। আমা দেহা গরিবো, আমা। খিয়াল যেন থাকে। জি, জি। আচ্ছা। বাবা, কি বুঝিলা? বাবা, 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 হারো, হারো। হড়ে যাইতে লাইগ্গো? বেল্টিং ইয়ান ন না, বাবা। ও, ইয়ে রে। আঁই চিনি দে লাইক্কে দে আঁই। তুই ফালাই দিলি তুই বাড়ির জিনিস, ইফতারি ব্যাগ, হ্যাঁ? হ্যাঁ? বেলে সাইড দেওয়া ভাই তাহলে। বারে কেন ধরো না। তোঁয়ারে হইলাম এত ভারী জিনিস আঁর মাথাত ন দিও। তোঁয়ার তো না। বারো, কাঁদর। অবা, বার কি হম নাকি? একটা টিঁয়ার জিনিস, আফল, আফল, আফল। আফল আতত দ। আব্বা, তুঁই আগে যও, আর এক্কান ধইজ্জো। আরো ধইজ্জো। আব্বা, গেট খোলো। আয়, আস্তে আস্তে আয়। বারো এক্কান ধইজ্জো না। ভাই, সিঁড়ি বাইতে বাইতে আঁরারে নির্দিক দে। ওরা নিয়ে গেলাম। আঁরা গরিব মানুষ দে, আঁরারে নির্দিক ন দে, দে। আঁই পরে দিয়ে দিলাম দে, আরে, আইট্টে আইট্টে ফুতারা নিয়ে গেলাম বাপ পুতে। আঁরা গরিব তো। হ্যাঁ, লিফট ন দে। আচ্ছা, লাগ, লাগ, ওই আঁই বেল দির, কলিং বেল দির। ও মা। আব্বা। আচ্ছা, আইয়ন, আইয়ন। তুই ভালা আছস নি? ওই, আইয়ন। ওই যে ওটা লাগাইয়া, জি আব্বা। এবছর জাকাত টাকা বেশি দিতাম না। আর এবছর আঁত্তু ব্যবসা বাণিজ্যর মধ্যে বেশি লস। কে আব্বা? বেশি লস অইছে। আব্বা, ব্যবসা লস করে অইলো? আঁরা ঘর এক্কান তোলাত দি দিলো না। এই তোলাত দি দিয়ে, এডে টিয়া ন যার গই না, এডে টিয়া যার গই না, তুই জাকাত কেন করে দি? আসসালামু আলাইকুম। আবে, আসসালামু আলাইকুম। কেমন আছেন? বিসমিল্লাহ। এক্কানা দেরি কি তো? দেরি কি তো, কয়েকদিন এক্কান ব্যস্ত আছিলাম। পয়সা কড়ি আতত ন আছিল। কি? ইন ইফতারি লই আইস্যি দি। ইন কি স্যাম্পল আইন্নো তো না? আবে I, in sample ন, এখানে ইফতারি আইন্নি দি। তুই ইফতারি হাতত গরি কি আর ট্রাকত গরি ন আনো না? আঁই তো গরিব মানুষ, ট্রাকত গরি আনিবার মতো তো আঁত্তে ক্ষমতা নাই। মাইয়ারে বিয়ে দিলাম, তারপরে বউত হজ্জ বজ্জ অই গিয়ে গই। তো ইন লই আইস্যি দি, আঁরার কয়েকদিন দেরি অই গিয়ে অবশ্যই, কিন্তু কেন গইজ্জুম, আঁরার তো ইবা এক্কান রেওয়াজ আছে, বেয়াইর বাড়িত কিছু ইফতারি লই যঅন। আচ্ছা, হতা আর হম হ, ওডা লাডা গিয়া। তোরে অত্তন সমত কইলাম দে, ফেতনির ঘরত্তুন বিয়া ন গরি। ফেতনির ঘরত্তুন বিয়া গরি আর ইয়া আঁর মান সম্মান ইজ্জত বেগিন গেল রে। হ্যাঁ? তোঁয়ার তো আঁত্তে বিয়াই হতা হারাপ না, ও লড়াই আর ওর। মানুষর এক্কান আহল আছে। তোঁয়াত্তে টিয়া ন থাইলে তুঁই আঁরে হইতা। আঁই টিয়া ফুইসা ফাটাইয়ারে অইলে ইফতারি কিনাই দিয়ারে ট্রাকত গরিয়ারে আনাই দিলাম। ছি, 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 ছি। আঁর ইজ্জত সম্মান তোঁয়ারা মাটির অন্তে ধুলিস্যাৎ গরি দিয়ো। তুই আর তোর মা, তুই আর তোর মা মিলিয়ারে আঁরে শেষ গরি দিলি দে। আঁই ইয়া হারে কি হইয়ুম? ইন্দি বাইরে নমাজ পড়তাম গেলে এডে মসজিদর মধ্যে আঁরে মাইনষে বেইজ্জত গরিবো। আচ্ছা, যাক, যা, ইয়ে। তোঁয়ারা বেআক্কল অইত্তারো, আঁরা বেআক্কল ন। আর বিশেষ গরি আঁত্তে এক্কান আকল আছে। এহন ন যাইয়ো গই। ইফতারি গরি, তারপরে তো যাইয়ো। অ বিয়াই। আঁর তো এক্কান ক্ষমতা দন ফরিবো, আঁর তো এই সাধ্য নাই, কিন্তু সাত আছে তো দিবার লাই। তো অনে যদি গরম অই যান গই, আঁই কেন গইজ্জুম? অনে। গরম হড়ে অইলে, আঁই গরম তো ন, আঁই বেইজ্জত অইয়ি, চরম বেইজ্জত। টিয়া ন থাইলে তোঁয়ার মাইয়ারে হইতো, তোঁয়ার মাইয়ায় আঁর ফুয়ারে হইতো, আঁর ফুয়ায় আঁরে হইতো, টিয়া ফাটাই দিতো। ও, ও লড়াইয়ার বউ। এই যিইন তোঁয়ার বরত্তুন যিইন ফাটাইয়ে, ইন আঁর শহরর ফুয়ারে তো এত্তুন বেশি দিয়ন ফরে। তুঁই ন জানো? যা। আব্বা। অ দুলাভাই, অ দুলাভাই, আঁরা এগিন লই আইস্যি দে, আঁরারে লিফট দি উঠতো ন দে, দারোয়ান বেডাইবে। এক্কানা বেডাইবারে হইয়ো না। ফাহিম, আব্বারে ইফতার গরি যাইতে হইয়ো। অজি, তোরে গোস্সা গইল্লো দে আল্লাহ, আঁই তো বুঝি বউত হষ্ট ফাই, কিন্তু আঁর তো সাত আছে, সাধ্য নাই। তুই জানস না, তোর বিয়ে দিবার সময় মধ্যে আঁর 3-4 লাখ টিয়া আঁর খরচ দিয়া বিয়ে দি, ওরা ঠিক আছে না? বিয়ে দি, কিন্তু যেত্তে রোজা ঢুকি গিয়ে, 10 বাড়ি গিয়ে গই, তোর মারে হইদ্দি, মাইয়াফুয়ারে ইফতারি দন ফরিবো। তো তোর মা হদ্দে, সবুল্লাহ, আঁই কেন গইল্লাম, ওই মেরা মিয়ারে রিক্সাগান বানাত দিলাম। ইতে আঁরে 20,000 গরি টিয়া দিল, তারপর তোর মা কিস্তিত্তুন আঁরে 10,000 গো টিঁয়া আনি দিল। তারফর আঁর ফোয়ারে হইদ্দে জুনাইয়েরে, উঠ, উঠ, আঁত্তে যাইয়েরে আঁর মাইয়ারে ইফতারি যেদ্দুর ফারি এদ্দুর দিয়া আইন ফরিবো। তো ফুত, আঁত্তে তো সাদা আছে, সাইদ্য নাই। আফা, আঁরা বউত দিন ধরি শুধু ছানা বুট উদ্দো ইয়া দি ইফতার গরি দি, মুড়ি দি না, আঁরে জাতির সামনে খেলা দিও না। আঁই আইদ্দে তার ফোয়ারে হদ্দে, আব্বা, তরমুজ তো হাই দি বউত দিন, উগ্গো তরমুজর দাম 500 টিঁয়া। আঁর আফারে দিতে উগ্গো তরমুজ আঁরা ন হাই। ব্যাস, আর ন হইয়ন। আসলে ইতারা বেশি ডঁর মানুষ তো, ইতারার হাসার বেগ্গিন ডঁর ডঁর। আঁর কলত যা আছে তারই। আঁই যাই গই, তোর মা। না, ন যাই, ইফতার হরিয়ে যাই। না বাজি, আঁই যাইয়ুম গই, তোর মা হালা। অ ফুত, আঁই যেদিন্নে তোর বাড়ির মইধ্যে ট্রাক ভরি ইফতার আইন্যুম, এদিন্নে আঁই তোর অরুল্লা লই ইফতার গইজ্জুম। দোয়া গরিস আঁরে, তুই ভালা থাইস, আল্লাহ তোরে রহমত গরিস। বাবা, তোর মা হালা, না, তোরে কিনে খাবাইয়ুম, চল। ইয়া, ভাবি, বল, বল, ইফতার লই আসছি। আচ্ছা তো 10 টাকা। আমি বেকুনতে হাত দিতে চাইলাম না, হনো গাড়ি না পাইলাম। তুই যেভাবে আশা ভরসা হইজ্জো, আরো হইয়ি দে কি জানো না? আঁর দোস্ত পাঞ্জাবি দিবে, লইয়েরে। এই নাই না দে? ইগিন ছাড়া বলে আর ইতার তৌফিক নাই। ছি, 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 ছি। ই না, ই কিল্লাই না দে? ইন তো আরো গরু চরাই না ফুয়াইন হদুন আছে দে, ইন হাইতে নইবো। ইনর আশায় নাকি বই থাকিলাম দে, ই না। এতল্লা হইলাম দে ভাইয়েরে, ফন্নির ঘরত তুই বিয়া ন গরিস, ফন্নির ঘরত তুই বিয়া ন গরিস। আঁর হত শাশুর ননদ অক্কল আছিল, ইতারা উগ্গো বিয়া গইল্লে আঁই আরো কিছু ন ফাইতাম না। ছি, ইনল্লা বই থাকি দে। চলো যাই গই এক্কানা। তিয়। বদ্দার অরত্তুন হয়তো বা ইফতার হম আইন্যে দেরি। ফইল্লা বছর বিয়ে হইয়্যে, হসর তো দামি দামি হসর দিবো। সমস্যা নাই, টেনশন ন হইজ্জো তুঁই। হসর দামি দামি হসর ফাইলে গিয়ে আঁই আরলো লইয়ুম অনে। দামি হসর? ইফতারি দেখি ন বুঝর কি আনিবো? ওই বেঙ্গারিত্তু তুয়াই, হকারত্তু তুয়াই, ফতে ফতে বাছি ল, চাই ল, হতে তুয়াই, যিন আনিয়েরে আঁই ঘর ন মুইস্যুম। এত্তুন আনিবো দেরি, এ হরর আশা আঁই ন গরি। না, না, ফতবার বেইজ্জত অই তো। দামি হসরই দিবো। আহা, বেইজ্জত ফেইজ্জত ন অইয়ে ইতারাল্লা, ফন্নিল্লাই আত ফাতি ভিক্ষা গরে দে ইতারাল্লা মান সম্মান কি অইয়ে, বেইজ্জতর কি ই মনত ন থাইবো? ন দকর, ফইরর মন সব সময় থাইবো দে গাট্টি বুতর। আর যদিও কিনি থাকে ভাবি, তুঁয়ার বাফেরে হইবা দে, না আঁর উগ্গো ননদ আছে, কিয়ল্লাই ন কিনি, আঁর ননদল্লাই এক্কান শাড়ি কিনিবা। আর ইয়ান যদি অইত ফারে, সানমারর, আমিন সেন্টারর, মেগা মার্টর, তই ফইজ্জুম দে, নইলে ফইত্তাম ন। কিনি যদি আনে দে অয় ফোন গরিবা, ফোন গইল্লে আঁই ওরে ফাটাই দিয়ুম। চলো। আঁল্লাই কিছু ন হইবা না?